ఫ్రెండ్స్, ఈ వీడియోలో 5 ప్రాణుల గురించి చెప్పబోతున్నాను. ఆ ప్రాణుల గురించి మీరెప్పుడు విని కూడా ఉండరు. అవేంటో తెలిస్తే ఖచ్చితంగా ఆశ్చర్యపోతారు. సో లేట్ చేయకుండా లెట్స్ గెట్ ఇంటూ అవర్ వీడియో. ఫ్రెండ్స్, నేను మీ డికోర్. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. నెంబర్ 1, సైఫనోఫోర్. ఫ్రెండ్స్, ఇది ప్రపంచంలోనే అతి పొడవైన జీవి. ఈ జీవి 40 మీటర్ల పొడవు ఉంటుంది. ఈ జీవి లోపల విషం కూడా ప్రవహిస్తూ ఉంటుంది. చేపలను, చిన్న చిన్న ప్రాణులను చంపడానికి ఆ విషం ఉపయోగపడుతుంది. కానీ ఈ విషానికి మనుషులను చంపే అంత పవర్ ఉండదు. బట్ భరించలేని నొప్పి కలిగిస్తుంది. టెక్నికల్ గా ఇది కేవలం ఒక జీవి కాదు, అన్ని చిన్న చిన్న జీవులు కలిసి తయారైన జీవి. ఈ జీవి సముద్రంలో లోతైన ప్రాంతంలో నివసిస్తుంది. నెంబర్ 2, టూ-హెడెడ్ వేల్. ఒకరోజు మెక్సికోలో ఒక సముద్ర ఒడ్డున అక్కడ ఉన్న మనుషులకు ఈ 2 తలలు కలిగిన ప్రాణి కనపడింది. దగ్గరకు వెళ్లి చూడగా అందరూ ఆశ్చర్యపోయారు. ఎందుకంటే వాళ్ళెప్పుడు 2 తలలు కలిగిన అండ్ చూడటానికి షార్క్ లా ఉన్న అలాంటి జీవిని చూడలేదు. కొంతమంది దీని గురించి ఏమంటున్నారంటే ఇది షార్క్ చేప కాదని, ఇది వేరే రకం చేప జాతి అని, ఈ జాతి గురించి ఇంతవరకు మనుషులెవరూ కనుక్కోలేకపోయారని చెప్తున్నారు. నెంబర్ 3, స్ట్రేంజ్ డాల్ఫిన్. ఫ్రెండ్స్, ఒక సముద్ర ఒడ్డున కనిపించిన ఈ ప్రాణి చూడ్డానికి డాల్ఫిన్ లాగే ఉంటుంది. దీని గురించి మెక్సికో న్యూస్ పేపర్లో వేరు న్యూస్ రావడం జరిగింది. ఆ ప్రాణి మెక్సికోలో ఉన్న ఒక సముద్ర ఒడ్డుకి కొట్టుకు వచ్చిందని. అండ్ కొన్ని రోజులకే ఈ న్యూస్ చాలా వైరల్ అయిపోయింది. అలాగే సైంటిస్టులు కూడా ఈ ప్రాణి గురించి తెలుసుకోవడానికి చాలా ప్రయత్నాలు చేస్తున్నారు. ఇది అసలు ఏ జాతికి చెందిన జీవినో అని తెలుసుకోవడానికి. నెంబర్ 4, ఇమ్మోర్టల్ సర్పెంట్. ఫ్రెండ్స్, చాలా ప్రాచీన కథలలో మీరు ఈ సముద్రంలో నివసించే జైంట్ సర్పెంట్ గురించి వినే ఉంటారు. అది రియల్ లైఫ్ లో ఉంటే ఎలా ఉంటుందో ఆలోచించారా? భయంకరంగా ఉంది కదూ. బట్ ఒక సైంటిస్ట్ సముద్ర ఒడ్డున ఇలాంటి రకం జీవిని కనుగొన్నాడు. ఆ జీవి జైంట్ సర్పెంట్ పోలికలతో మ్యాచ్ అవుతూ ఉంది. దీని గురించి పూర్తి వివరాలు సైంటిస్టులు ఇంకా కనుక్కుంటూనే ఉన్నారు. సూన్ ఈ జీవి గురించి పూర్తి విషయాలు తెలుసుకోవచ్చు. నెంబర్ 5, హెడ్లెస్ చికెన్ మాన్స్టర్. ఈ సముద్రంలో నివసించే జీవి చూడటానికి వేరే ప్రపంచంలో నివసించే జీవిలా కనిపిస్తుంది. కానీ ఇది నీటిలో నివసించే సీ కుకుంబర్ అనే జాతిలో ఒక రకం జీవి. కానీ ఈ జీవిని చూడటం సాధారణమైన విషయం కాదు. ఎందుకంటే ఈ జీవి సముద్రంలో అతి లోతైన చీకటి ప్రదేశంలో నివసిస్తుంది. అండ్ అలాగే ఈ జీవి గురించి పూర్తి వివరాలేవి సైంటిస్టుల దగ్గర లేవు. నా ఎక్స్ప్లెనేషన్ మీకు నచ్చినట్లయితే ఈ వీడియోకి లైక్ చేయండి. అలాగే మీ ఫ్రెండ్స్కి, రిలేటివ్స్కి ఈ వీడియో షేర్ చేయండి. ఇలాంటి ఇంట్రెస్టింగ్ వీడియోస్ అండ్ నాలెడ్జ్ వీడియోస్ కోసం సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.